郑少秋昨晚在红馆举行首场入行50年演唱会，秋官施展浑身解数，又唱又跳，果然宝刀未老。担任这场演唱会嘉宾有两位女神，其中周慧敏当年有份参演《大时代》，丁蟹同阿 Henry 重逢，为观众带嚟惊喜。系 Vivian 咧，佢真系个女神，我谂好多人心目中嘅女神。点样呢？我睇《大时代》嘅时间 ，Vivian 佢嗰个 Henry 嘅形象又靓啦，身材又好啦，又纯纯啦，我唔敢话你蠢啊吓，纯纯啫，纯系争啲咁多嘅啫，纯咧就蠢纯纯纯学好嘢啦，学好嘢啦，系啦，咁样你边个唔想有咁好嘅老婆咧？佢又好为咗自己嘅老公嘅喎，其实你啊神女神，女神啊吓，唔系调转，你啊女神，我有神级。其實我哋已經神交咗好耐嘅，真㗎嚇！我唔識答你喎，唔識答啊！係啊，我驚啊！我而家咧仲有一個要求添，係啊！我哋淨係神交唔得嘅，我就想同你有肌膚嘅接觸。點樣肌？冇事，拖下手仔咁嚟唱只情歌咯。另一位嘉宾是唱过女神的欣野，秋官在台上很感性，表示没有帮过欣儿什么，所以很惭愧。真是很多谢你来陪我，我知道你来了，我知道你特登推了很多工作，哎呀真是怪你，应该实在你在娱乐圈里面呢，爹地真是很惭愧，真没有帮到你什么，但是你今天自己的成绩完全是靠你自己去奋斗闯出来的。我講英文啊 ，I'm proud of you， 我引以為傲啊！咁我希望支持我嘅朋友，以後都一樣係繼續支持我嘅怪女。啊，仲有啊，我個女而家有套戲喺度上映緊嘅，你哋識做啦。